작은 사랑 예쁜 꽃들 귀여운 아기야 바바 중에 다정한 친구예요. 알아주시는 건 모두 언제까지나 바바 중에 다정한 친구예요. 푸른 들판에서 인간달에서 나들에서 사이좋게 놀아요 바바. 와, 또 저요 아니다. 에이, 참. 야, 아, 잡았다. 엄마 곁에서 떨어지면 안 돼. 다행이다. 하마터면 잃어버릴 뻔했잖아. 목장을 스쳐 지나가는 바람은 더없이 상쾌하고 장난을 좋아하는 큰 양들은 신나게 놀고 있습니다. 아기 양이 도저히 참지 못하겠나 봅니다. 어? 엄마 곁에서 떨어지면 안 되는데. 그래서는 안 된다는 얘기를 잊어버렸나요? 놀자, 놀자. 함께 나도 놀자. 그 아기 양 정말 움직스럽고. 눈뜨자. 저 양을 노리고 있구나. 좋아. 그래 그래 저쪽 기슭으로 던져버리자. 아이고 차가워. 이제 한숨 돌렸다. 자 가자. 아기 양은 완전히 기진맥진했어요. 오후가 되자 갑자기 더워졌습니다. 바바 파파 무슨 좋은 방법이 없을까요? 아, 털을 깎아주자. 아, 괜찮아. 아프지 않아요. 어때? 시원하지? 촘촘한 털옷을 입고 있는 것보다 훨씬 보기 좋아요. 다음 양. 바바 파파의 이발소는 북적거렸습니다. 깎은 양털은 바바 리브가 깨끗이 빱니다. 털실을 만들기 위해서죠. 빨아도 빨아도 양털은 늘기만 합니다. 바바리브는 마침내 기운이 다 빠졌어요. 대체 몇 마리나 남아있지? 팔 아파 죽겠어. 일일이 빨다가 내일까지 해도 안 되겠다. 파파! 양을 통째로 빠는 게 어때요? 바바리브가 많이 지쳤나 봐요. 털을 깎기 전에 빨아요. 아, 잠깐만요. 아이, 자, 괜찮아. 무섭지 않아. 자, 그렇지. 자, 시작하자. 이게 바로 통째로 빨기야. 좋아. 이제 끝! 다음은 탈수기에 넣어 물을 빼면 돼. 깜짝 놀랐나 보다.